สวัสดีครับท่านผู้ชมที่เคารพครับ พ่อใหญ่วีพร้อมกับบ้านสวนไร่นาแชนแนล บ่ได้เฮ็ดคลิปให้พี่น้องเบิ่งมาโดนแล้วครับ หลายมื้อแล้วนะ ยากนำบ้านนำซองพี่น้องเอ้ยนะครับ นี่แหละครับ ตอนนี้ยากอยู่เรื่องนี้แหละครับนะ กำลังเตรียมพร้อม ในการที่สิเก็บเกี่ยวข้าวน้ำทำปลาครับพี่น้องครับ ข้าวฮอดเวลาเกี่ยวแต่บ่ทันมีปัญญาไปเกี่ยวครับพี่น้อง เนื่องจากว่าปีนี้วางแผนที่สิเฮ็ดจุดเก็บข้าวเปลือก คันสิว่าเล้ามันก็บ่แม่นนะครับพี่น้อง คันสิว่าโกดังก็บ่แม่นนะครับ เว้าก็ตั้ง แม่นจั่งใดก็ว่าเป็นเล้าโลดเนาะพี่น้องเนาะ มันยังค่อยเข้าใจกันง่าย มันอาจจะบ่แม่นเล้าก็ตามนะครับ มันก็คล้ายเล้าหั่นล่ะนะครับ ปกติแล้วพ่อใหญ่วีนี่ หลังจากเก็บเกี่ยวข้าวแล้ว เอาข้าวเปลือกไปเก็บไว้ในครัวครับ อยู่บนเฮือนครับ แต่ละปีนี่ก็แบกเองนะครับพี่น้องนะ ข้าวก็ประมาณ 40-50 กระสอบนี่แบกเอง แบกขึ้นเฮือน ก็เฮ็ดมาเป็น 10 ปีแล้วล่ะครับนะ มันก็พอไหวอยู่ แต่ตกมาปีนี้ก็รู้สึกว่ากำลังวังชามันสิบ่คือเก่าแล้วครับ ก็เลยเปลี่ยนแผนครับ จากการที่สิแบกข้าวเปลือกขึ้นไปเก็บที่บนเฮือนบนซาน ก็เลยสิมาเฮ็ดเล้าตรงนี้แหละครับ เป็นโครงเหล็กทั้งเบิดเลยครับพี่น้อง โครงเหล็กทั้งหมดเลยนะครับ เป็นเล้าขนาดมินิครับ เฮ็ดอยู่ข้างรั้วบ้านนี่ล่ะนะครับนะ เป็นเหล็กกัลวาไนซ์ทั้งเบิดครับ โครงสร้างเหล็กกัลวาไนซ์ แล้วก็สิแอ้มด้วย เฮ็ดฝาแอ้มด้วยสังไทยครับพี่น้อง สังไทยลอนลูกฟูก สังไทยลอนน้อยนะครับ ลูกฟูกนะ เขาเอิ้นลอนลูกฟูกเนาะนะครับ สิแอ้มด้วยสังไทย มุงหลังคาก็ด้วยสังไทยครับพี่น้อง แต่ว่าโครงสร้างนี่เฮ็ดด้วยเหล็กกัลวาไนซ์นะครับ เล้าตัวนี้นี่ เอา เพื่อเป็นไอเดียให้พี่น้องได้ฟังนำกันจักหน่อยนะครับเนาะ นะ เล้าตรงนี้นี่ ความกว้างนี่ประมาณ เนื่องจากว่ามันเป็นพื้นที่จำกัด ผมเฮ็ดไว้ติดอยู่กับโรงจอดรถครับ โรงจอดรถภายในตัวบ้าน ก็เลยใช้พื้นที่เท่าที่มีครับ ความกว้างจากหลังมาหน้าของเล้าตัวนี้ก็เมตร 50 ครับ เมตร 50 นะ ความยาวจากฝั่งทางซ้ายไปทางขวานี่ครับ ฝั่งทางซ้ายไปทางขวานี่ก็ 4 เมตร 50 ครับพี่น้อง 4 เมตร 50 ก็พื้นที่เก็บก็เป็นกี่ตารางเมตร ก็เอาเมตร 50 คูณด้วย 4 เมตร 50 เนาะพี่น้องเนาะ ก็สิออกมาเป็นตารางเมตรในการพื้นที่ใช้สอยนะครับ ความสูงครับพี่น้อง ความสูงนี่ทั้งเบิดตั้งแต่คานบนที่มุงหลังคา ลงมาจนถึงข้างล่างนี่ 2 เมตร 50 ครับ 2 เมตร 50 เสานี่ ความสูงของต้นเสานี่ครับ จากฐานล่าง จากพื้นขึ้นมาฮอดคานพื้นเล้านี่ 50 เซน 50 เซนครับนะ แล้วจากพื้นเล้า จากพื้นเล้านี่ ไปจนถึงหลังคานี่ก็สิ 2 เมตร ทั้งหมด 2 เมตร 50 ครับพี่น้อง 2 เมตร 50 นะ เหล็กที่ผมใช้นี่ ผมก็สิใช้เสาสี่ต้นนี่ เสาสี่ต้นเป็นเหล็กกล่อง 4 คูณ 4 นิ้ว 4 คูณ 4 นิ้ว ความหนานี่ก็ ร้านเขามีก็ 2.3 มิลครับ 2.3 มิลนะ อันนี้คือความหนาของเหล็กครับนะ แล้วก็สิมีเหล็ก 1 คูณ 3 1 คูณ 3 นะครับ แล้วก็นิ้วเคิ่งคูณนิ้วเคิ่งครับ มีเหล็กสามประเภท รายละเอียดก็เฮ็ดทันเรียบร้อยแล้วครับ มื้อนี้ก็ว่าฝนสิตกเด้ครับ มื้อนี้ก็ว่าฝนสิตกนะ กำลังรินมาแล้วครับนี่ มันสิลงหัวเสาผมเด้นี่นะ เอาพี่น้อง ผมสิเอาหาแนวอุดหัวเสาซะก่อน เดี๋ยวฝนสิลงไปขัง น้ำสิขังอยู่ในหัวเสา อันนี้ถือว่าเป็นตอนที่ 1 ครับพี่น้องครับ ตอนที่ 2 เดี๋ยวสิมาเว้ารายละเอียดเพิ่มเติมครับพี่น้องครับ เอา พบปะพี่น้องส่ำนี้ครับ มื้อนี้ครับ สวัสดีครับ